భారతదేశంలో ఉన్న గోండులు వారి గోండి భాష రక్షణ కోసము గోండి డిక్షనరీని తయారు చేస్తున్నారు. దాదాపు 7,000 పదాల కోసము వివిధ రాష్ట్రాల నుంచి దాదాపు 8 రాష్ట్రాల నుంచి గోండి భాష మాట్లాడే వారు ఛత్తీస్గఢ్ రాష్ట్రంలోని రాయ్పూర్ రాజధానిలో వివిధ రాష్ట్రాలకు చెందినటువంటి గోండి భాష మాట్లాడేవారు అక్కడ చేరుకొని దాదాపు 7,000 పదాల గోండి భాష డిక్షనరీని తయారు చేస్తున్నారు. ఈ గోండి భాష డిక్షనరీ తయారు చేయడం వలన గోండి భాష రక్షణ వచ్చే తరాలకు గోండి మాట్లాడేందుకు అవకాశం ఉంటుంది. ప్రస్తుతం మర్చిపోతున్న తరుణంలో ఈ గోండి భాష డిక్షనరీ తయారు చేయడం వలన ఎన్నో ఉపయోగాలు ఉన్నాయని పలువురు వ్యక్తం చేస్తున్నారు. ముఖ్యంగా తెలంగాణ రాష్ట్రం నుంచి షిడం వరప్రసాద్, షిడం సాయి కిరణ్, అలాగే మాడవి అనంతరావు, మహారాష్ట్ర నుంచి ఉయిక శ్యామరావు, సలం మాణిక్రావు, ఇట్లా చాలామంది వివిధ రాష్ట్రాల ప్రతినిధులు అక్కడికి వెళ్ళి గోండి భాష డిక్షనరీని తయారు చేస్తున్నారు. ఈ కార్యక్రమానికి ముఖ్య వ్యక్తిగా వ్యవహరిస్తున్నటువంటి వ్యక్తి సుబ్రహ్మణ్య చౌదరి, అలాగే వివిధ వ్యక్తులు దీన్ని నడిపిస్తున్నారు. భవిష్యత్తు తరానికి ఇది చాలా ఉపయోగపడుతుందని పలువురు మేధావులు దీన్ని ప్రశంసిస్తున్నారు.